응, 응 우와, 나도 난 별이 정말 좋아 별이랑 어떻게 하면 친구가 될 수 있을까? 네 오빠, 저 책 다행인 건데요? 정말 별이랑 친구가 되고 싶은 별이랑 친구가 되고 싶었어 난 별이 정말 좋아 별이랑 어떻게 하면 친구가 될 수 있을까? 아빠, 별이랑 친구랑 만만치게 난 별이 좋아 별이랑 어떻게 하면 친구가 될 수 있을까? 별이 정말 좋아 별이 정말 좋아 별이랑 어떻게 하면 친구가 될 수 있을까? 별이 정말 좋아 별아, 너랑 친구가 되고 싶어 응 왜 친구가 될 수 있을까? 친구 안 돼 안 돼 안 돼 왜 별은 꼭 적도 안 하는 거지? 별은 정말 냉정해 별아, 박쥐의 마음을 알아줘 아무래도 아무래도 별은 내가 싫은가봐 별이 왜 내게 안 다가오는 걸까? 별아, 박쥐가 널 좋아한대 별아, 박쥐가 널 좋아한대 별아, 기다려 내가 갈게 아무래도 안 되겠어 별에게 가는 건 물이야 어어 별이다 별이 내게 우고 있어 우와, 밝닮 colonial 뭐야, 반딧불이 애볼레 정도 애볼레 안녕? 나랑 반딧불이 애벌레 나눠먹을래? 끝 어땠어요? 편애야? 재밌었죠 끝